ఈ ఫ్రెండ్స్ మన దగ్గర ఉండే పావురాయిలు నిన్న నేను యూట్యూబ్లో సేల్ పెట్టే లోపల నిన్న ఒక 2 బ్యాచ్లు వచ్చాయి. బ్యాచ్లు వచ్చి ఒక జత వాళ్ళు ఒక జత ఇంకో జత కొనుక్కొని వెళ్ళిపోయారు. ఇంకా ఇవే మన దగ్గర ఉన్నాయి. ఈ ప్రస్తుతానికి సేల్ ఆపుదాం అనుకుంటున్నాను, ఎందుకంటే ఇవి మంచి పావురాయిలు, బాగా ఎగరితే కనుక. అందువల్ల వీటిని ఆపుదాం అనుకుంటున్నాను. ప్రస్తుతానికి ఒక 4 ఎగరేస్తున్నాము, అవి తిరుగుతూ ఉన్నాయి పైన. నేను అవి ఇంకా దిగలేదు. చూద్దాం. ఇవే మన దగ్గర ఉండే పావురాయిలు. ప్రస్తుతానికైతే మన దగ్గర అయితే రోమన్స్ ఏం లేవు ఫ్రెండ్స్. ప్రస్తుతానికి సాదాలు ఉన్నాయి. దీంట్లో అడపో ఉన్నాయి రోమన్స్. ప్రస్తుతానికైతే గొంతు సరిలేదు ఫ్రెండ్స్, ఎందుకంటే కొద్దిగా గొంతు ఒకరోజు బాగలేదు. జలుబు, ఈ వాతావరణం వల్ల ఒకరోజు జలుబు చేసి గొంతు మారిపోయింది. అందువల్ల మీరు ఏమనుకోవద్దు, ఏందబ్బా గొంతు మారిపోయింది అనుకుంటారేమో. ఏం లేదు, గొంతు ఒకరోజు ఇదే ఉంది, అందువల్ల గట్టిగా కూడా మాట్లాడలేకపోతున్నాను. ఇది ఫ్రెండ్స్ మన దగ్గర ఉండే పావురాయిలు. ఇవి మన దగ్గర ఉండే పావురాయిలు. ప్రస్తుతానికి ఇవేను. అవి పైన ఎగరుతూ ఉన్నాయి. అవి కానీ కిందకి దిగితే అప్పుడు మేత వేసి నీళ్ళు పెట్టి మళ్ళీ లోపల తోలేద్దామని లోపల ఉన్నాను. అందువల్ల ఇంకా పైన ఎగురుతూనే ఉన్నాయి. ప్రస్తుతానికైతే మాకు లైట్గా వర్షం పడ్డాయి, వచ్చేసాయి ఫ్రెండ్స్. తిరుగుతూ ఉన్నాయి, చూపిస్తాను చూడండి ఫ్రెండ్స్. తిరుగుతూ ఉన్నాయి ఫ్రెండ్స్. ప్రస్తుతానికి పైన అయితే లైట్గా వర్షం పడింది ఈరోజు మాకు, అందువల్ల ఎండబడిపోయాను. చూడండి ఫ్రెండ్స్, పైన ఎగురుతా ఉన్నాయి. మీకు నేనైతే వీటిని క్రాసింగ్ చేయలేదు, అంటే గుడ్లకి అయితే రెడీలో ఉన్నాయి. ఎందుకంటే ఇవి నేనేమైతే క్రాసింగ్ చేపించలేదు. ఎందుకంటే క్రాసింగ్ చేపిస్తే ఈ ఎగురడం తక్కువ అవుతున్నాయి, అందువల్ల క్రాసింగ్ చేపించలేదు ప్రస్తుతానికి. అందుకే ఆపిపెట్టున్నాను. ఇదే ఫ్రెండ్స్ మా దగ్గర ఉండే పావురాలు అన్నీ ఖాళీ అయిపోయాయి. సేల్స్ వీడియో పెట్టిన తర్వాత అప్పుడు కొనుక్కుందరు.
ప్రస్తుతానికి ఇవి క్రాసింగ్ అయితే ఏం చేయలేదు. క్రాసింగ్ చేసిన తర్వాత ఇట్లా పిల్లలు దించిన తర్వాత మళ్ళీ సేల్స్ వీడియో పెడతాను, అప్పుడు తీసుకుందరు. ప్రస్తుతానికైతే ఇవి ఎత్తి పెట్టుకుందాం అనుకుంటున్నాను. అప్పటికి చాలా అమ్మేశాను, సేల్స్ వీడియో పెట్టేశాను. చాలామంది వచ్చి తీసుకెళ్ళిపోయారు, అంటే దూరపోళ్ళు ఏం కాదు, దగ్గర వాళ్ళు వచ్చి తీసుకెళ్ళిపోయారు. ఇంకా ఇవేను మన దగ్గర. ఇవి క్రాసింగ్ చేయించి గుడ్లు పెట్టించి పిల్లలు దించిన తర్వాత ఒకసారి మళ్ళీ సేల్స్ వీడియో పెడతాను మీకు. మా ఛానల్ అయితే ఎప్పటికెప్పుడు చూస్తాను ఫ్రెండ్స్, ఎందుకంటే మా ఛానల్ చూస్తున్నారు కానీ లైక్ కొట్టలేదు. ఒక లైక్ వేసుకోండి, షేర్ వేసుకోండి, సబ్స్క్రైబర్ వేసుకోండి.